Hello everyone, thanks for joining us again. Charlie's English Revolution 형용사 청크 시간에 오신 여러분을 환영합니다. 자, 그래서 committed 어떻게 committed? 이게 무슨 committee야? 결혼식이 코미테까지 왔는데 헌신도가 이게 무슨 committee야? committee 그렇게 이렇게 committed 헌신이 헌신하는입니다. 헌신하는 이게 무슨 committee야? 헌신도가 committee 결혼식이 코미테까지 왔는데 헌신도가 committee. 그래서 committee 이렇게 committed 이게 헌신도가 무슨 committee야? 헌신이가 committee야? committee. committed 헌신 아닙니다. 헌신한 committed. 그다음 neglect이야. neglect 자꾸 너 그럴래? neglect 니 그럴래? neglect 자꾸 너 이렇게 이런 거 소홀하게 안 할래? 소홀하게 이렇게 정리 안 올래? 소홀하게 하다는 뜻이죠. 소홀하게 자꾸 이렇게 방치할래? neglect 너 자꾸 방치하고 그럴래? 니 그럴래? 그래 니 그럴래입니다. 니 그럴래 방치할래? 청소 안 할래? neglect committed 헌신 아니죠? 커미디 결혼식이 코마까지 왔는데 커미디야? 결혼식이 커미디야? 헌신이 커미디야? neglect 자꾸 너 neglectful 너 그렇게 자꾸 할래? neglectful이 풀이 가득한이죠? neglectful입니다. 소홀히 하는 그다음에 compassionate come은 함께고요 passion이 열정이에요. 열정 함께 열정을 갖는 거죠. compassion 그래서 불쌍하게 여기는 예 불쌍하게 여기는 compassionate 그러니까 compassionate 불쌍하게 여기는 compassionate 그 다음에 callous는 이렇게 굳은 살이에요. 굳은이 callous입니다. 굳은이 callous 그래서 아유 이게 뭐야 나 만져봐 코끼리 만졌죠. 아우 코끼리 만졌는데 코끼리 만진 뭐야 살이 다 굳었어 그러니까 글렀어 callous어 이제 callous어 이렇게 이렇게 callous 이제 callous어 얘는 글렀어 얘는 끝났어 죽을 때가 가까웠나봐 callous 글렀어 callous어 얘는 callous어 이제 죽을 때 가까웠나봐 callous어 이제 글렀어 callous어 굳은 살입니다. competent는 능력 있는 이라는 뜻이죠. 원래 able인데 competition에서 썼어요. competition이 뭐죠? competition은 자, 컴피티션이 경쟁이죠. 경쟁. 컴피티션. 경쟁에서 이길 수 있는 거예요. 그래 컴퍼턴트입니다. 컴퍼턴. 경쟁에서 이길 수 있는 유능한이죠. able to win이에요. able to win. able to win in a competition. able to win in a competition을 뭐라 불러? 그래 컴퍼턴트래. 컴퍼턴트. 그래서 유능한 영어로 말하 competent 유능한입니다. 그 불 유능하지 않은 incompetent 일 똑바로 못하는 얘예요. 그게 incompetent입니다. compete with 나온 거예요. compete 경쟁하다 compete에서 나온 단어 competent incompetent입니다. 그다음에 comparative 똑같아 competition 나온 단어 competition 경쟁이란 단어 competition에서 나온 comparative예요. comparative 경쟁 잘 싸우는이죠. 경쟁하는 comparative. 자, left behind죠. left behind. leave가 남겨두다죠. leave의 형용사 left는 남겨진입니다. 남겨지니까 뒤처진이에요. left behind 뒤처진 left behind 혼자 남겨졌죠? 뒤처진 left behind comparative 경쟁적인 left behind 뒤처진 되겠습니다. concern about 걱정하는 are you okay? concern about 뭐에 걱정하다 are you okay? 했는데 뭐야? 자 처음에 직장에 갔어 직장에 갔는데 뭐, 무슨 직장이야? 회를 쓸어야 돼 회를 어떻게? 작게 쓸어야 되는데 concern 어떻게 써? 이번에 크게 썰었네 concern이야 concern 크게 썰었어. 그러니까 큰일 났어. 이제 회를 잘 썰어가지고 조그맣게 썰어가지고 손님한테 내어줬는데 참치회를 이따마게 20만원짜리를 만원짜리로 내야 되는데 만원짜리를 줘버린 거예요. 큰게 썰어가지고 준 거지. 손님 먹고 손님은 좋지만 이제 큰일 났어. 그러니까 주방장이 그런 거죠. concern about. 너 크게 썰었니? concern. 걱정하는. 염려 아니에요? 걱정하는. concern about. Are you okay? 크게 썰었어. 앞에 배웠죠? indifferent, 무관심한. apathetic. 아파떼지 했어요. 아파떼지 그래서 apathetic. 무관심한, 무관감과 똑같습니다. indifferent, apathetic, 똑같이 concern about, 걱정하는, 무감각한입니다. 자, confide죠. 코피라는 거, confide.
코피라는 코피나게 할 수 있다. 난 상대방을 때려서 코피나게 할 수 있는 거죠. Confident, confident. Confident로 해봤습니다. 자신감 있는죠. Confident. 그 다음에 dejected예요. Dejected. Dejected가 우울하니 우울한. 앞에서 배운 단어 depressed랑 똑같습니다. Depressed. 기가 죽은이에요. 기가 죽은. Dejected인데요. 원래 reject죠. Reject가 거절하다는 뜻이에요. 그래서 거절감을 느꼈어. 우울한, 기가 죽은 영어로 dejected입니다. Deject. Dejected, rejected. 니 잭이지. 니 재간 차였지? 니 재간 차였니? Deject. 너 디잭이야, 디잭. 너 뒤졌다, 뒤졌다. 그렇죠? 너 뒤졌다. 그래서 디젝티드 외우면 돼요. 디젝티드. 우울한. 기가 죽은입니다. 기가 죽은. 디젝티드. 그 다음에, considerate. considerate. consider가 뭐예요? 깊게 생각하다라는 뜻이거든요. 깊게 생각하다. consider가. 깊게 생각하다. 그래서 considerate이 배려 깊은이에요. 배려 깊은. consider이 뭐라? 배려 깊은. consider가 생각하다는 뜻이니까 배려 깊은입니다. think의 명사가 뭐죠? thought죠. thought. thought가 생각이라는 뜻입니다. 마찬가지로 여기다가 thoughtful을 쓰잖아요. thoughtful을 쓰면 똑같이 considerate, 배려 깊은이 돼요. thoughtful, considerate, considerate. 생각을 많이 하는 배려 깊은. inconsiderate, 생각하면 배려 안 해. 이게 애기 방이라고 꾸며놓은 거야. 막 더럽지, 막 더러운 애기가 방이죠. inconsiderate, inconsiderate, 배려가 없는. 그 다음에 cooperative, cooperative, 수술하고 있지 지금. 협력하는입니다. 협력하는. 뭐지? 아이고 나 코 아파. 아우 나 코 아파. 아우 코 아파. 나 일 못하겠어. 같이 하자. 협력하는이에요. 코 아파. cooperative, cooperative, cooperative. 똑같아. 아우 cooperative, 협력하는. incooperative, 협력하지 않는. 잘 도와주지 않는이죠. not helpful이에요. not helpful. not helpful, 도와주지 않는. not helpful. cooperative, 협력해. cooperative 어떡하라고? 협력하지. cooperative, incooperative. 자, creative 나죠. 창조하답니다. creative, 창조적이네요. 창조적인. 앞에서 단어 innovative 배웠어요. innovative, innovative. 창조적인 사람이죠. innovative person. 그 다음에 conventional, conventional. 진부 아니에요. 왠지 맨날. 이 convention이 원래 회의거든요. 회의. 국제회의 같은 거 영어로 convention이에요. 맨날 맨날 회의만 하는 진부한. 어, old style이죠. old style. old styled. 아니면 old fashioned 예. 좀 진부한, 지루한. old fashioned, old style을 conventional. So he's an old fashioned person. 약간 좀 진부한 사람이야. 좀 오래된 걸 좋아해. conventional person, old style person, old fashioned person 이라고 합니다. 그 진부한, 좀 약간 구식이야. 구식. old style. 그걸 영어로 conventional 이라고 합니다. conventional. 자, 이 꼬마의 이름은 케이트야. 케이트. 꼬마 이름은 케이트인데 이 아버지가 데디야, 데디. 아버지가 영어로 뭐지? 데디, 데디. So dedicate야, dedicate, dedicate. 케이트에게 아버지가 헌신했어. dedicate, 헌신된입니다. 아까 배웠죠? committee, committed, 똑같아. committed, committed, 똑같은 뜻입니다. dedicated, committed, dedicated person. 결혼식이 가까이 왔는데 committee인데 지금 뭐야? 이 comedy야, 헌신도 comedy야? dedicate, 아버지가 dedicate야. 케이트에게 헌신합니다. dedicated. 그 다음에 neglect도 똑같아요. negligent입니다. 아까 똑같습니다. neglect? 너 자꾸 그럴래? 이거 자꾸 소홀히 할래? neglect? 그럼 나 지금 소홀히 하면 나 이거 보고한다. neglect. neglect. 그래서 negligent이에요. negligent. neglect. 소홀하다. 안 돌보다죠? 안 돌보다. 안 돌보다. uncaring. 앞에서 배운 단어. uncaring person. 돌보지 않는 사람이죠. uncaring. negligent. 똑같습니다. negligent. uncaring. uncaring. 자, 얘 뭐 빚질도 안 하고 시키지도 않고 이렇게 neglect. neglect죠? neglect the dog. 그 개를 약간 유기하다, 학대하다 이런 뜻이 되겠습니다. neglect. detail, detail, detail은 세부적인 자세한입니다. 자, 이 남자 어떻게? 디테, 이 디테까지 어떻게? 디테, 디테까지 어떻게? 디테까지 아주 세부적으로 자세하게 근육을 만들었어요. 그래서 detail 이렇게 해볼게요. detail, 자세한입니다. 자세한, 자세하게 세부적인 세부적인 근육까지 만들어 디테일 자세한 거까지 신경 쓴. 그래서 꼼꼼한이란 뜻도 있어요. 꼼꼼한 사람. detail person. 디테일까지 신경 쓰는 꼼꼼한 사람. detail person으로 하면 되겠고요. 자, 클럽 다니는 시였지? 아, 맨날 클럽 다녀 가지고 뭐야? 맨날 클럽 다니니까 어떻게 돼? 클럽 다녀 가지고 뭘 못 해? 일이 서투른. 그래서 clumsy. clumsy. 그래서 clumsy가 일이 서툰이었습니다. 서툰. 반대말로 우리가 handy였죠. handy. 잘 쓰는
handy, skillful 됐습니다. handy, skillful. 뒤태까지 신경 쓰는 디테일 하고요. 자, diligent입니다. diligent, diligent. 둘리즈가 전투할 때요. 둘리가 전투할 때 하는 거. 둘리가 전투할 때 아주 부지런해요. 그래서 diligent로 해볼게. 부지런한. 어, 해봐. diligent, diligent, 둘리. 아기 공룡 둘리 엄마 타고, 얼마 타고, 홍은. 아기 공룡 둘리가, 둘리가 전투할 때 어떻게 해요? 아주 부지런해. diligent, diligent겠습니다. 아이들, 아이들은 한가하게 노는 예, 한가하게 빈둥거리는 아이들이야. 아이들은 다 그렇지. 아이들은 빈둥거리다. 아이들은 노는 게 뭐야? 노는 게 권리야. 그래서 아이들은 아이들 빈둥거리는으로 같이 외우겠습니다. 아이들 빈둥거리는 디스크릿이야. 디스크릿. 디스크릿은 남에게 들키지 않는 예. 디스크릿은 들키지 않는 신중한이라는 뜻입니다. 신중한 자신의 특별히 자신의 뭐를 자신의 잘못 같은 거 있죠. 자신의 허물 같은 거를 잘 들키지 않는 사람을 신중한, 스키즈는 잘 듣기지 않는 신중한. 자, 보이세요, 사람? 사람의 사람. 사람 여기 이렇게 있죠? discreet person. 그죠? discreet. 신중한 사람이에요, 신중한 사람. discreet person. 아주 그림이 잘 됐습니다. discreet person. 잘 들키지 않는 신중한 사람. indiscreet. 눈에 확 띄는 거예요. 뭐든 잘 들키는 indiscreet. discreet입니다. discreet. 신중한 되겠습니다. easy going이야, easy going. 와, 인생 다 좋은 거지, 뭐. 뭐, easy. 쉽게 쉽게 사는 사람이에요. 쉽게 쉽게 사는 사람. 영어로 뭐라고? easy going 쉽게 쉽게 사는 사람 사는 예 쉽게 쉽게 사는 easy going 쉽게 쉽게 사는 hard working 열심히 일하는이죠. 아, diligent 부지런한입니다. 아까 봤던 diligent가 hard working의 동의어입니다. diligent person hard working person diligent 열심히 일하는 hard working energetic 에너지가 많으냐 energetic energetic 에너지가 많은 사람 energetic이고요. relax 예 relax relax 네 네 next, relax야. 네 next야. 네 next, 네 다음에 죽어. 네 next, 네 다음에 죽어. 네 next, 네 다음에 죽었다 했는데 뭐야? 그래도 아직 뭐야? 와 이렇게 몸이 딱 나무러져 있죠. 편안한, 편안한, 편안한. 자 편안해. 네가 다음에 죽는다고 했는데 편안해. 왜? 얘 구원에 대한 확신이 있어. relaxed야. relaxed. 네 다음에 죽어. 그 뭐야? relaxed, 편안해. relaxed, 편안한 사람. relaxed. enthusiastic, enthusiastic이야, enthusiastic, enthusiastic 좋아해요, enthusiastic, enthusiastic 좋아해요, 아주 열정적으로 좋아해요, enthusiastic, enthusiastic, 얘는 뚜지를 아주 좋아해요, 나는 뚜지 팬이야, enthusiastic 팬, 난 김수지, 박수지, 임수지 다 좋아, enthusiastic이죠, enthusiastic, 좋아합니다, enthusiastic, 이거죠, 열정적인이에요, 열정적으로 좋아하죠, enthusiastic를 열정적으로 좋아해, enthusiastic. 그 다음에 unmotivated 돼요. unmotivated. motivate입니다. motivate. motivate가 뭐죠? motivate가 사람에게 motivate. motive를 주다. motive죠. 뭐에게? 당근. 당근을 뭐야? 이렇게 던져주잖아요. 그러면 이게 뭘 하지? motivate the horse야. 동기를 부여하다죠. 동기 부여하다. 아, 그래서 일할 동기, 동력, 동력. 동력의 근원을 부여하다. 그래서 동기를 부여하다가 와 motivate입니다. 그래서 unmotivated는 힘이 없는 lethargic 똑같아요. lethargic 앞에서 뭐죠? lethargic 렛다를 죽였죠. 그래서 우울한 lethargic 의기소침한 아무런 힘이 없는 lethargic unmotivated 똑같습니다. unmotivated 우울한이에요. unmotivated 뭐 하고 귀찮은 사람이죠. 모든 걸 귀찮아하는입니다. 귀찮아하는 unmotivated 아 motivated가 전혀 안 돼 있어. 동기부여가 전혀 안 된 unmotivated people, right? 동기부여가 전혀 되지 않은 있습니다. enthusiastic까지. 자, 같이 봤습니다. 자, 앞에서부터 뒤에서 한번 다시 볼게요. 자, unmotivated 뭐라고? 동기부여가 되지 않은 enthusiastic, 얘는 수지를 좋아해요. 얘는 뭐랬지? enthusiastic, 수지 좋아하는 애는 열정적으로 좋아하죠. relaxed, 구원의 확신이 있어. 그죠? 아주 안정스러운 energetic은 에너지가 많은 입니다. hardworking, 열심히 일하는 easygoing은 편안하게 사는 이죠. 디스크리트 뭐야? 디스크리트 뭐랬지? 디스크리트 조심하는 아이들은 어떻게? 아이들은 빈둥거리는 딜리전트 둘리는 어떻게 전투를 했지? 딜리전트는 열심히 부지런입니다. 클럽 다니는 진 어때? 서툴러 디테일 어떻게 써? 디테일을 세심하게 했네. 세심한 사람 꼼꼼한 네글리지만 니글렉트는 뭐죠? 니글렉트는 방관하다였고 데디케이트는 헌신한이었습니다. 컨벤셔널 여론이죠. 컨벤셔널은 이건 진부 아니고요. 크리에이티브는 창조적인이었죠. 코어퍼 어떻게 코어퍼면 협력을 했어야 됐어요. 그 다음에 컨시더 생각을 많이 하는 사람은 아주 사려 깊은이었죠. 자 디젝티드 디젝이에요 디젝 우울한이었죠.
Confident, 코피나게 할 수 있는 사람, 자신감이 넘쳤습니다. 자, indifferent는 무관심 아니고 concern, 너 큰 거 서른니? 어, 그러네. 큰 거 서른 거. 걱정하는 이였습니다. 그 다음에 comparative, left는 뒤에 남겨진 이었고요. comparative는 competition, competition, competition은 경쟁이니까 comparative 경쟁적인이고요. competent는 경쟁에서 이길 수 있는, 그죠? 능력 있는 이었습니다. 그 다음에 callous, 뭐야? 뭐 때문에 글렀지? 이게 뭐였어? 피부가 딱딱해. 굳은 살백에서 글렀어. 그죠? 여자애가 악수를 했어요. 굳은 살 있어. 글렀어. 너는 내 와이프 안 돼. 뭐 이렇게 말하는 거. 글렀어. compassion은 동정 있는 자. 동정 있는. 자, 처음부터 다시 하겠습니다. committed. 뭐가 있지? 결혼식에 커미트까지인데 뭐가? 헌신하는. 헌신이 커미티야. 코미디 아니야. neglect 뭐라고? 방관하는. neglect 반반하는 있습니다. neglect 자꾸 니가 할래? 방관할래? 너 자꾸 이렇게 학대할래? neglect입니다. compassion, 열정이 있어. 함께 열심히 있죠. 열심히 있죠. 동감하는, 공감하는 이었습니다. 공감이죠. 함께 느낄 감. 공감하는입니다. careless, 뭐라? 뭐가 딱딱해? 피부가 딱딱해. careless, 글렀어. competent, 뭐, 어디서? 이길 수 있는지, 어디서? 경쟁에서 이길 수 있는 거. competent입니다. 그 다음에 comparative, 경쟁적인이었죠. competition, 경쟁적인이었고. left behind, 뒤처진입니다. 뒤처진. left behind, 뒤에 홀로 남겨진, 뒤처진 되겠고요. concern, 크게 썰었어. 그러니까, are you okay? 뭐 근심하는. indifferent는 무관심이었죠. 그 다음에 apathetic, 또 무관심. 자, 코피기를 날 때는 confident, 코피를 날 수 있게 하는죠. confident는 뭐지? confident, 코피나게 할 수 있는 거는 자신감 있는 이었고요. deject. 너 deject이래? deject이 뭐죠? 우울한이었습니다. 우울한. 의기소침한. 자, 생각을 많이 한 뭐예요? consider 생각 많이 한 사람 어떤 사람? 배려가 깊은 사람이었죠. inconsiderate 배려 없는. co-op은 뭐래야 돼? cooperative. co-op은 뭐래야 돼? co-op은 협력해죠. 협력하는. co-operative. in-cooperative 협력하지 않는이었습니다. creative 창조적인이었고요. conventional 뭐라? convention 만드는 진부한 사람. old fashion 그죠? 아니면 old style. 자, 케이트가 아빠는 케이트에게 뭐였어? 헌신한. 앞에 똑같은 단어? committed였습니다. neglect 뭐라고? neglect는 학대하는 neglect, negligent입니다. neglectful. 자, 디테일까지 신경 쓰는 어떤 사람? detail. 꼼꼼한이었습니다. 클럽 다니는 지는 뭐였다? 클럼지. 클럽 다니는 일을 서투르게 합니다. 자, diligent죠. 둘리는 전투를 어떻게 해? diligent는 아주 부지런하게 하죠. diligent. 자, 아이들은 어때? 아이들은 어떻게 한다고? 아이들은 빈둥거리고 놀아야 돼. 빈둥거리는 아이들이죠. discreet, 자기의 secret이죠. secret, 자기의 허물을, 뭐야, 들키지 않게 조심하는 이에요. indiscreet는 조심하지 않는 죠. 지금 조심 안 하죠? 그냥 가는 거야. 나 잡으러 간다. indiscreet입니다. easygoing, 이제 쉽게 가는, 쉽게 살고 있는 hardworking, 열심히 사는 입니다. energetic, 에너지가 많은 이었어요. 그 다음에 relaxed죠. relax. 네 next야. 네 다음에 죽어 그랬다. 어떻게? 난 그래도 괜찮아. 나 지금 relaxed 돼 있어. 나 지금 굉장히 편안해. relaxed. 편안합니다. enthusiast. 얘는 수질이 어떻게? 열정적으로 좋아해. 열정적인 enthusiastic입니다. 그 다음에 unmotivated. motivated가 뭐였지 아까? 동기부여하다. unmotivated. 동기가 전혀 부여된. 동기가 없는. 의지가 없는이 되겠습니다. 자, 그래서 하나씩 다시 하나씩 하면서 같이 한번 보겠습니다. 자, 하나씩 봐볼게요. 처음부터 compassionate 열정적인 동감, 공감이죠. 공감하는. concern 큰걸 써서 큰걸 써서 어떻게? 염려하는. deject 너 deject이야. 뭐야? 의지가 꺾여 있는죠. 그 우울한입니다. consider 생각을 많이 못해서 consider 생각을 많이 하면 배려 깊은. dedicate 대디는 케이트에게 뭐였어? 헌신한이었죠. 자, 디테일까지 신경 쓴 디테일. 꼼꼼한 사람입니다. 크리에이티브. 창조적인이었죠. 그 다음에 딜리전트입니다. 둘리가 전투를 어떻게 한다고? 둘리는 전투를 아주 열심히 합니다. 인디스크릿이었습니다. 시크릿은 어떻게? 안 들키게 하는 것을 하지 않는 거죠. 조심하지 않는. 자, 에너제틱은 에너지가 많은 이에요. 자, 에너지는 됐죠? 에너지가 많은, energetic입니다. energetic. 에너지가 많은, energetic. enthusiast. 얘는 뚜지를, 너 어떻게 좋아해? 열정적으로. 자,
자, committed 똑같아. 결혼식이 committed인데 뭐야? 헌신도가 떨어져. committed. left behind. 뒤떨어진다. 뒤떨어진. 뒤떨어진. indifferent는 앞에 세웠으니까 지금 갈게요. indifferent는 무관심한이 되겠습니다. 자, co-op은 어때? cooperative. co-op은 어떻게 돼? 협력해야지. 협력하는. 자, neglect는 뭐라고? 학대하다야. neglect, 학대하는. So, negligent, 학대하는입니다. 자, 클럼지. 클럽 다니는 지는 어때? 클럽 다니는 지는 서툴러. 뭘 해도 서툰해. 클럼지, 서툰지가 되겠습니다. 자, 아이들은 뭐 할 권리가 있다고? 빈둥빈둥 놀 권리가 있지. idle. 자, easygoing이야. easygoing. 쉽게 쉽게 사는. 됐죠? 리딩은 그냥 애운 걸로 가겠습니다. easygoing의 반대말은 hardworking이죠. hardworking. So, hardworking까지 같이 할게요. 열심히 일하는 hardworking 같이 지웁니다. 자, 그 다음에 relax, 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 뭐 편안한, 편안한, relax 되겠습니다. 네 next인데 편안해요? 너 다음에 죽을 건데 편안해, relax. 자, neglect, negligent, 똑같이 학대하는입니다, neglect. 자, careless, 글렀어, 글렀어. 왜 글렀나 봤더니 뭐야? 피부가 딱딱하네. competent는 어디서 나왔다고? competent는 competition 나왔어요, competition. competition이 뭐지? 경쟁에서 이길 수 있는 competent. 자, confident 뭐지? confident? confident는 뭘 할 수 있다고? 코피를 나게 할 수 있죠. 그래서 뭐야? confident는 이길 수 있는 점. 그래서 뭐야? 자신감 있는 confident 되겠고요. conventional. 맨날 맨날 convention 그냥 열어버리는 그죠? 진부 아닙니다. conventional. incooperative. incooperative. cooperative는 뭐 해야 돼? cooperative면 협력을 해야 돼요. 협력을. 그래서 incooperative 같이 외우겠습니다. incooperative. 그 다음에 discreet입니다. discreet. 이 secret 어떻게? 걸리지 않게 조심하는. unmotivated. 모티브를 제공하죠. 동기를 부여하는데. unmotivated은 동기부여가 전혀 되지 않는 사람입니다. unmotivated죠. 동기부여가 전혀 되어 있지 않는입니다. 다시 하나씩 가면서 여기 있습니다. 큰 거 썰었어. 큰 거 썰었어. 큰 거 썰으면 어떻게 해야 돼? 근심하는지요. deject죠. deject이야. deject. deject 뭐라? deject는 사기가 죽은, 풀이 죽은 되겠습니다. inconsider. consider. 생각을 많이 하면 어떻게 해? 배려 깊은죠. dedicate. dead는 kate에게 어떻게 한다고? dedicate. 헌신한이야. 그래서 헌신한 외웠겠지? 자, 여기서 헌신한 단어 또 하나 있었습니다. 아까 헌신한 단어 또 하나 있었으니까 하나로 가가지고 어디 있다? committed, committed. 아이고, 결혼식이 내 밑인데 헌신해야지. committed죠, committed. 헌신한 되겠습니다, 헌신한. 자, 그 다음에 detail, detail가 어때? detail까지 신경 쓰는 꼼꼼한 사람, detail. 됐죠, detail. detail까지 신경 쓰는 꼼꼼한 사람, detail이고요. creative는 창조적인이 되겠습니다, 창조적인. 자, 둘리는 전투를 어떻게 한다고? diligent, 둘리는 전투를 어떻게? 부지런하게 하죠. 그래서 diligent 있었고요. 자, 뒤다음에 indiscreet이나 discreet, discreet, secret 어떻게 들키지 않게 조심하는 거, 조심성이 없는이고요. 이건 조심성이 없는 거고 조심성이 있는 거는 discreet죠, discreet입니다. discreet는 조심성이 있는 되겠습니다. 자, 네 내일 주고, 네 내일 주는데, 네 내일 주는데 어떻게? 아직도 평안하네, relaxed, relaxed, 평안한 relaxed죠, 평안한 relaxed 있고요. 자, 아이들은 어떤 권리가 있다고? 빈둥빈둥 노는 권리가 있습니다. enthusiastic이야. 얜 수지를 어떻게 좋아해? 얜 수지를 정말 열정적으로 좋아하네. enthusiastic이야. enthusiastic. 얘는 수지를 열정적으로 좋아해. 자, 그 다음에 cooper. cooper 어떻게? cooperative. cooper면 협력해야죠. 협력하는. cooperative이에요. 그 다음에 neglect죠. neglect가 어떻게 하냐? neglect. neglect. 자꾸 니가 그럴래? 니가 자꾸 그럴래. 왜? 뭐 하면? 어떤 애한테 하는 말이지? 학대하다요. neglect. negligent, 학대하는, 소홀히 하는, 임무를 소홀히 하는 negligent와 neglectful, 똑같이 두 개 다 학대하는입니다. 소홀히 하는, 학대하는 되겠고요. 자, 큰 거 썰어서 concern, concern. 큰 거 썰어서 어떻게 해야 돼? 걱정하는죠. concern, 걱정하는. 자, compassion은 뭐야? common은 함께고, 공이지, 공. passion은? passion은 열정했죠. 공감입니다. 공감. compassionate는 공감. 자, 생각을 많이 해. considerate. consider. 생각 많이 했지? 생각 많이 한거 뭐랬어? 배려하는입니다. 배려하는. 자, 둘리가 전투를 어떻게 한다고? 둘리가 전투를 아주 열심히 어떻게? 열심히 근면하게 합니다. 그래서 diligent. diligent 외웠고요. 자, compassion은 뭐라고? 함께 하는 거 뭐라? 공감입니다. 공감. compassionate는 공감 되겠습니다. 공감하는 compassionate예요. compassionate. 자, competent. competent 어디서 나왔다? competitive. competition 나왔습니다. 어디서? 경쟁에서 이길 수 있는 이에요. 경쟁 이길 수 있는. 맨날 convention이라는 어떤 애들? 진부한 애들. conventional. 진부한 되겠죠. 진부한. left는 떠나다인데 어떻게 뒤처진. 뒤처진. left behind는 뒤처진이 되겠습니다. 뒤처진. left behind. 자, deject 뭐야? 뒤져. deject 뭐라고? 우울한. 우울한.
풀이 죽은 우울한 dejected, dejected, depressed 동의어죠. dejected 되겠고요. 자, 그 다음에 callous입니다. 글러서. 왜? 왜? 피부가 딱딱하네. callous, callous는 글러서가 되겠습니다. unmotivated, motivated가 동기죠. 동기가 없는, 활력이 없는 애들, 동기가 부여되지 않는 애들, unmotivated까지 같이 보았습니다. 자, 그래서 하나씩 다시 볼게요. 자, 갑니다. 둘리가 전투를 해요. 둘리는 어떤 전투를 하죠? 아주 어떻게 전투한대죠? 둘리 전투? 둘리는 전투를 아주, 어떻게 해요? 둘리 전투? 아주 근면하게 합니다. 자, create에 나온 단어, creative는 무슨 뜻이야? 창의적인이죠. 창의적인. 자, secret이 있어. secret이. secret을 잘 들키지 않게, 뭐 하는 사람? discret은 secret 들리지 않게 아주 조심하는 사람이에요. 자, easygoing이다. easygoing. 쉽게 사는 거죠. 열심히 사는 거는 hardworking이네. hardworking. 열심히는 hardworking입니다. 자, 코 아플 때 어떻게 돼? 코 아플 때 협력해야지. 코 아플 때 협력해야 됩니다. 협력 안 하는 건 incooperative. 자, competition. 경쟁이야. 경쟁에서 이길 수 있는 사람, 어떤 사람? 능력 있는 사람이지. competent, 능력이 있어요. 자, callous입니다. 글렀어. 왜 글렀을까? callous. 왜 글렀지? 피부가 딱딱해. 굳었대. 자, 그 다음에 학대하다 뜻이 뭐였어요? neglect죠? neglect. neglect 나온 단어. neglect 프로와 negligent 두 개가 다 학대한이 되겠습니다. 그리고 우리가 배웠던 단어. 클럽에 다니는지는 어땠지? 클럽에 다니는지는 어떤지야? 클럽에 다니는 일을 서툴러 끌려다니니까. 자, 아이들은 무슨 뜻일까? 아이들은 무슨 권리가 있댔지? 빈둥빈둥 놉니다. 자, indifferent는 앞에서 배웠죠? 다르지 않는 거는, 무감각한이었습니다. 자, 헌신한 단어 두 가지 있어요. 헌신한 단어. 어떻게? 결혼식이 커미티까지 왔지. 그래서 커미디드가 있었고, 또 하나 헌신한 거 누구한테 하는지? 케이트 하는 거죠. 데디가 케이트 하는 dedicated가 있었습니다. 헌신하는. 자, 생각을 많이 해. consider. 생각을 많이 하면 어떤 인생이 됐지? consider. 생각을 많이 하면 그 사람이 어떻게? 배려 깊은이 되겠습니다. 취업했는데 뭘 했어? 크게 썰었네. 크게 썰니까 어떻게 걱정되지? 걱정하는 이 되겠고요. 자, 함께 열정 있는 건 뭘까? compassionate. 공감하는 입니다. 공감하는. 자, 뒤태까지 신경 써서 어떤 사람이지? 뒤태가 신경 쓴 사람? 아주 꼼꼼한 사람. 조심하지 않는 건 디스크시겠고요. 에너지가 많은 건 energetic입니다. 그 다음에 enthusiastic. enthusiasm를 좋아해. 아우, 얘 뚜지 정말 좋아해. 어떻게 좋아하지? 열정적으로 좋아해. 자, 네가 다음이야. relaxed야. 네가 다음이야. 어때? 마음이 계속 평안하죠. relax, 평안한. 자, dejected는 무슨 뜻일까? dejected이야. 그랬는데 어떻게? dejected인데 어떤 사람이야? dejected인데 되게 우울하죠. 우울하고 의기소침했습니다. left 뒤에는 뒤에 뒤처진이었고요. 그 다음에 confident, 코피나는 사람. 코피나게 할 수 있는 사람 되게 자신감이 있는 데였습니다. 그 다음에 conventional, 맨날 컨벤션만 하는 사람 어떤 사람들? 컨벤션만 하는 사람들은 굉장히 진부한 사람들이죠. 그 다음에 마지막 단어 unmotivated입니다. motivate가 되어있지 않는이죠. 동기가 전혀 부여되지 않은까지 봤습니다. 거기까지 수고하셨습니다.